वो बढ़िया लगुला वो आज रात कल यार ऐसे गौरांग मोर चार्जर के नहीं जाए 3% चला आने दो बोल रहे नहीं आने थी केंता करमा वो ए गो चोना टाइम पास करबा ले केंता करमा को चुना हेलानो कैसे वो का गुटे ही की हो रे मजा को ताही दीवानो वो मजा गुटे जो तना खाई जो जैसे मालिया पूरा आम जो से जी दुगले कितना चल कोला कोला दिमाग लुकी जो जो चलो चल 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 আসলা বলে আন দেবো সিংড়া হয় তিনটা की हो रे ঠিক আছে দেউটা আমি হ্যাঁ জিমি না শোন বাহরুলি না ঠিক আছে मले बुड़ा बलती बारे की नहीं ना चलो चलो করে ভাঙছি বাহ নে নে রে চনা তো খুব জোরে বিরোধ भोपा এটা তো বিক্রি করি সগর গাড়ি বুঝছি की हो रे বিরোধ কাই লাগে मालिया पूरा नाटी হ্যাঁ ওই রে এটা কর মরে সিবার তো গোড় মস্কি আছে এনা Run. की हो रे তো ফাঙ্গে কেন হে আপি কাছে যা খেলো কর লাদা না ফোন নিলাম দা चलो चलो शिपो को चलो चलो चढ़ाबो चढ़ाबो केन का की हो रे और मुड़ के की हो रे जल्दी मुड़ के का जा जा तो ना कहना रे बाबू पता कहू छे तते मधी थ का बकुंठ सात कहू छे कटा कहू छे बकुंठ मन केटा क्लास तक पढ़ी छे की हो रे तू गले गाना गुड गाती
তা জলদি নাই জানো যাবো এই তো দেখো ঘর কাজ আমি তোমার ভালো লাগে পেট পছরা ঘর লোক করলে টানা গাইলে ছাড়ি দেবো ওখানে দেখ মা তোর বিলোর কথা আমরা জানিস তো কেন তাজি কাই কানা গায়ে তারা তুই জানিস সে লাগা তুই ক্লাস পড়িছু গো নেই করে জানি যে টানা গাইলে ছাড়ি দেবো হ্যাঁ দেখ মা জলদি গা জলদি গৌছা জলদি গা শিখাইলু চনা তুই ভাবুଥିଲି চনা বিকমি নীলি নীলি সুন্দর হেই ଏବେ ଚନା ହେଉଥିଲା ଖାଇଲୁ ତୁଇ ଚନା ମୋର ହାରେ ଚନା ଚୋର কেন শিখলু গো কি করে গা রে জানে মুই কাইছো কি ঘর কে জিমি তোমার ঘর কে তো মানে জানে তুই খোপ হচ্ছে তোমার দাদা গাড়ি ফোন করছিল যা কর ধর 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 কি hore